반갑습니다 할렐루야 인사부터 먼저 하도록 하겠습니다 안녕하세요 반갑습니다 저희는 랏습니다 반갑습니다 모든걸 내려놓고 주님을 따라 나섰던 그 베드로에게 문제가 생겨버렸죠 바로 죽음 앞에 두려움이 없습니다 주님 친히 말씀하셨습니다 니가 오늘 날을 세분 부인할 것이다 근데 그 열정만큼이나 주님 앞에 이렇게 씩씩대면서 이야기했을거에요 제가 어떻게 주님을 배신합니까 근데 주님의 말씀대로 결국 주님을 세번 부인하고 저주하고 배반한 그 베드로 자신을 만나게 된거죠 주님은 그 마음을 너무나도 잘 알고 계시고 부활하시자마자 갈리리 호수과에서 그 절망 가운데 있는 베드로에게 찾아오십니다 그리고 니가 나를 사랑하느냐 세번 말씀에 내가 너를 사랑한다 라는 세번의 주님의 음성을 완전하게 듣고 그 죽음을 완전히 뚫고 오신 그 예수 그리즈의 사랑을 완벽하게 만나버리고 맙니다 베드로는 가는 곳마다 그 성령과 함께하는 그 사랑으로 삼천명이 변압하는 엄청난 역사를 일으키기 시작합니다 그리고 문제가 됐던 그 죽음 아버지 베드로는 완전히 완전히 초월하게 되어버리죠 마지막 죽기 직전에 선교 순교당하기 그 직전에 사형관수에게 부탁하는데 나를 십자가의 거꾸로 매달아 달라고 나는 감히 그분과 똑같이 죽을 수 없는 자입니다 그 주님을 온전히 할렐루야라고 외치며 마지막 생을 마무리한 베드로입니다 그 주님 앞에 그 완전하신 복음 앞에 싱 할렐루야라고 우리 주님께 가장 큰 함성과 박수 올려드리면 그 고백 주님께 올려드립니다 할렐루야 승 승 할렐루야 우리 주만 찬양해 호흡이 있는 모든 자마다 승 It's growing 우리 주께 영광을 이런 삶을 다할 때까지 이 승 할렐루야 우리 주만 찬양해 호흡이 있는 모든 자마다 승 It's growing 우리 주께 영광을 이 해산들 다할 때까지 우리 줄도 넷 나의 허물 많은 나와 사랑하시고 구원하시니 감사 찬양해 그런데 주님 마음을 내 맘 빛이 보시고 사랑하니 영원 너와 나의 산들 속만 다른 생명되시는 주의 이름은 깊어차게 한분만으로 널 맞도록 하시나 영원한 영원히 짱짱하라누야 찬양해 Let's go drop go go 짱짱하라누야 우리 주만 찬양해 호름이 있는 모든 자마다 I'll sing his glory 우리 줄게 영광을 이래 상길 바라보는 거니 할렐루야 꿈에 고래 수원으로 찬양하는 거 낮은 어둠에 곱팡이 뜯어있는데 내 마음이 싫은데 조금 다 빠지는 수와 찬양이야 와더 숨 없이 날 가도 불고매 더 나는 주와 내 담배 어마어마한 일을 시작하네 탑조개 수원장 중에서 너무나 숨겨대 견뎌나 표시해 보니 주님의 바람에 어마한 세상 지날 때 Sing 할렐루야 주차냐 주 날 항상 돌보시니 sing 할렐루야 주마차 온 세상 지난데 sing 할렐루야 주 차량 주 날 항상 돌보시니 sing 할렐루야 주 날 항상 돌보시니 샤워 할렐루야 우린 두 덜로 가자 할렐루야 시저스, 시저스, 세이비아 우린 두 덜로 가자 할렐루야 시저스, 시저스, 세이비아 시저스, 시저스, 세이비아 우린 두 덜로 가자 할렐루야 시저스, 시저스, 세이비아 우린 두 덜로 가자 할렐루야 시저스, 시저스, 세이비아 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 오직 이수만은 나이구한 타이어 은혜로서 경세는 어디다가 타이어 이제는 그분과 함께 심장하여 죽고 그분의 무한 생명으로 함께 살아가기 어휴... 혹시 어제 푸천에서 다들 기억하시나요? 네, 그래서 이번 찬양은 어제보다 더 신나는 찬양을 할 거라서요. 조금 더 어려운 걸 함께 해주셔야 돼요. 괜찮을까요? 네. 네, 조금 더 어려운 거니까 걱정하지 마시고요. 제가 부탁 하나 드릴게요. 이번 찬양이 시작되기 전에 다 같이 혹시 한 번 자리에서 일어나 주실 수 있을까요? 딱 한 곡만 같이 해주시면 됩니다. 감사합니다. 네, 감사합니다. 여러분, please, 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 thank you. 네. 오케이. 네, 일어나신 김에 저희가 한 가지만 더 부탁드릴게요. 노래 중간에 저희와 함께 춤을 춰 주셔야 합니다. 아하하하하 Are you ready to dance? 네, but we're ready to dance. 네, 근데 저희가 그냥 부탁드리지 않고요. 어떤 춤을 춰야 하는지 시범을 보여드립니다. 네, 지금 빨리 시범을 보여드릴 것 같은데요. 정말 그 복음의 그 감격이잖아요. 감사히 견디지 못해서 전할 수밖에 없는 그 복음을 온몸으로 표현해 주시면 됩니다. 자, 어떻게 하냐면요. 자, 준비됐죠? Are you ready? 자, one, two, three, four! Like this. 네, 이렇게 하시면 됩니다. 열심히, 열심히. 네. 아시겠죠? 네. 아시겠죠? 네, 저희 세 사람의 그 춤에는 소질이 없는 사람들입니다. 네. 아, 이렇게 치면 모두가 따라할 수 있겠다. 이런 마음으로 만든 춤이에요. 괜찮죠? 네. 네. 아, 이게 의미는 아까 그렇게 생각하시면 됩니다. 그 감사에 견딜 수 없는 거를 정말 온몸으로 표현하는 그런 느낌의 춤입니다. 아시겠죠? 아시겠죠? 네. 익숙하시잖아요. 네. 네, 이 시간 찬양하기 전에 다 같이 한번 선포하셨으면 좋겠습니다. 우리의 찬양이 그저 빨라서 신나서 주님을 찬양하고 신나게 뛰는 것이 아니라 오직 주님의 성령이 그 영광이 우리를 춤추게 하시는 줄 믿습니다. 아멘! 아멘! 파악! 주사 비추기, 주신 유의한 해. 모든 것 다 해. 찬양해. 주을 주는 너. 위. 차비. 감사해. 그렇죠. 우리 사랑! 가시길, 우리 사랑. 이 영광. 온다에서 주목히 시켜. 주의 영광. 독특 자, 찬양해. 지금 이렇게 아는 느낌을 맞으므로 멈춰진 일을 벗어나 늦게 보자 이제 둘을 보내는 우린 맞출 수 없어 넌 우리는 아쉬웠던 세대는 죽는 시점이 웃을 줄이라 수호의 샤미와 해나 영원으로 주옥과 하시는 세대는 넌 나호주 영광을 치리라 수호의 영광을 보러 가는 춤춘진 날 모든 것 다 사랑의 춤을 추는 춤춘진 날 모든 것 다 사랑의 춤을 추는 성우 수호의 영광을 추는 춤춘진 날 모든 것 다 사랑의 춤이 춤춘진 날 모든 것 다 사랑의 꿈 ỗ 사랑의 영광을 이기고 일을 벗어나 늦게 보자 하나의 영광을 맞출 수 있어 우리에게 줄 수 없어 워컷 괴미는 아저씨는 생일이 조금씩 작은 웃음 쓰리라 주의 삶이라 주력만 아저씨는 생일이 고마운 주연과 외치리라 주의 삶이라 자! 다같이 춤! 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 할렐루야! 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 할렐루야!